오늘 생긴거에요. 너무 이쁘다. 이건 오래된거 같은데? 이것도 오래된거고 근데 그림 그려 올만한거는 이것도 이쁘다. 안그려도 되겠고 하나밖에 없네 오늘 날씨가 아주 추울줄 알았는데 햇볕이 아주 따뜻해요 어머나 여기 여기 이쁜 항아리 너무 이쁘라 여기 이쁜 항아리 여기 쟤 이뻐요 놔둘 데가 없네 세상에 세상에나 진짜 아기인데 가야지 자 가 아기 보러 가라 아이고 착해라 아이쿠라 아이패드가 얼어서 음악이 안나와요 또 피알하네요 오늘도 예쁜거 많이 그리세요 아아 눈부실했어 안녕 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 안녕